บักพริกพวนสุก ได้กินก่อนหมู่ อุ้ย หนามเล็บแมว ได้กินก่อนหมู่ ได้ซิมหน่อยๆ ก็ยังดี อุ้ย บักพริกพวน ฮ่าฮ่า ลูกนมวัว เอาจับเอาเถาะ โอ้ย ปวดแขน สวัสดีค่ะพี่น้อง เราเจอแบบ สวัสดีครับ ปลาหลอก สวัสดีเอฟซีทุกผู้ทุกคนครับผม เหมือนเดิมครับ ทางงาน ตราบใดที่เห็ดยังไม่ออก เราก็หาหน่อไม้กันต่อไป มื้อนี้หน้าขาวเนาะอ้าย ขาวว่าอาบแป้งมา ตอนนี้ขาวอยู่ อีกจักหน่อยก็แหลบปื้อๆ แล้วพี่น้อง นี่ครับ นอนแหลกแหงมัน คือบ่ มื้อนี้ ใส่ถุงมือแน่ล่ะอ้าย มันเกาะ มื้อนี้อิหยังอีก มื้อนี้ก็สิคิดว่าสิเอาบ่หลายครับ เอากะต่าเดียวพอ อ่ะ มื้ออื่นก็หยุดแล้ว หน่อลำ ที่มัน มื้อนี้คือสีแจ้งๆ ดี มื้อนี้บ่มืด อากาศปลอดโปร่ง วีมาโลด ปือมาเลย หักมาเลย เอา ท่านหักเลย กอไผ่นำเลย โอ้ อ้าว เหนื่อยหน่อยนะ อยู่กับฉัน อ้าว นี่ ไปเลยครับ มื้อนี้เอาบ่หลายเด้อพี่น้อง ไป ทางลำดวนเห็ดตับเต่าออก ทางนี้คือบ่ทันออก นี่จั่งใด โอ้ งาม เจินเถินเลย เจินเถินเลย นี่ หลุดหมน โอ้ หนามถึงหัว หนามให้กอไว้หั่นก่อน หน่อเต่า นางดินบ่มีครับพี่น้อง นางดินบ่มีดอก เอ้า มีจักหน่อ หน่อนี่ใหญ่คัก หน่อนี่ไปก่อน เอามาพี่ หน่อนี่ไม่หลุด สอดแล้ว ขาดแล้ว ทะลุแล้ว เอาไปทางพุ้น เอา นี่ ปึ๊บ เอ้า ฮะ อีกหน่อหนึ่ง เอาหน่อใหม่นี่ยาก แต่ก็ม่วนๆ ยากๆ นี่แหละพี่น้อง ระทึกดี เออ มันบ่ระทึก มันเมื่อยดี เมื่อยระทึกนี่แหละ ขาดทะลุแล้วแหละครับ อันนี้ ขาหนีบเป็นไว้นี่ นี่ อ้วนๆ อวบ ๆ นั่งท่าโดนแล้วเด้นี่เฮ้ย หลังหันมาพ้ออีกหน่อหนึ่ง ปึ๊บ นั่งท่าตั้งบักโดน ชำนาญแล้วเด้อพี่น้อง เอาหน่อไม้นี่ เบย ครับ แต่ว่าเรื่องเมื่อยนี่ยังคือเก่า อืออา อืออาอยู่ โอ้ งามๆ สวย นี่นอนอกๆ ขอบคุณทุกท่านทุกคนเด้อค่ะ ที่เข้ามาเป็นกำลังใจให้สาวเจยกับบ่าววิทย์ มามุดมาหมุนนำกัน มาให้หนามเกาะหนามเกี่ยว เมื่อยปานใดก็หมุนหมด มุดไปนำกันแหม พี่น้องก็ได้ นั่น เห็นบ่ มา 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 ระวังมีดนั่น มาหันปลายมีดขึ้นหาเจ้าของ ยังอีกหน่อหนึ่ง ผลัดกันไป ปือออกไปโลด ปือออกไปโลด พี่น้องเพิ่นหลบอยู่ดอก เออ เข้ากะต่าพอดี นั่น ทางว่าแล้ว แป๊บเดียว เหงื่อท่วมโตเลย ลุ้น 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 มาแล้ว ออกมาแล้ว ออกมาแล้ว เอ้า ลุ้น เออ โอ้ย บ่เอา ตัดหม่องแก่ออก สิบ่เอาก็สิจั่งใดแล้ว งามปาน ปึ๊บ เอาอ้าย สอง โอ้ย งามเนาะ บงไปบง เสียม เสียม เครื่องก็ฮ้อน แดดก็ฮ้อน อันใดพอใส่เสียมก็ใส่ แม่นครับ อันใดพอใส่มีดก็ใส่ อันใดอยู่แบบว่านี่ก็เอามีด อ้าว โอ้ อ่อนเลย อีกหน่อยนึง เออ มันเป็นโป่งๆ หลวมๆ เนาะ แม่น หลวม ดินหลวมอยู่นี่ อาจสิอ่อนลงไปอีกจังซี้นะ พอแล้ว แก่แล้วนี่ นี่ พอดี นี่ โอ้โห สุดยอด งาม ไผ่บง ปือไปเลย ปืออันนี้ก่อน ปือหน่อไม้ก่อน ปือพาดแหม พาดมา พาดออกมา พาดหน่อไม้หลบหลังมา ดูไปเรื่อยๆ งาม งาม โอ้ อีกตัวหนึ่ง ปาด หน่อนี่หน่อแฝด หาว่าเป็น โอ้ย อวบๆ อ้วนๆ โอ้ย อีกหน่อหนึ่งเห็นแบบๆ เออ ตัดใบละ เอาก็เลย เสียมบ่ บ่ได้แล้ว นี่ครับ อีกหน่อหนึ่งพี่น้อง หน่องามคือเก่าเหรอครับพี่น้อง มีแต่หน่องามๆ นี่ สวยงาม กล้องเข้าไปบ่ถึงดอกพี่น้อง เอาไปหลายเด้อ ขี้คร้านปอก มันเจ็บตาล่ะ โอ้ย ทั้งยื้อไปทั้งย้านถืกกล้อง เอ้า ได้แล้วครับ นี่ งามแฮง มาโยนมา มีอีกบ่ทางใต้ บ่องจังสีลมลวงลมเย็นดีแหม มันใกล้อิหยัง ใกล้น้ำ ก็สิเต็มตาอยู่นี่ล่ะพี่น้อง บ่ได้ไปไกลดอกครับมื้อนี้ ก็จริงว่าสิบ่เอาได้นี่ ได้ตัดแล้วนี่ล่ะแซ่บ เบิ่งติล่ะพี่น้อง นี่อันนี้มันปัก น้ำอีหยังนี่ โอ้ย เก็บ สองหน่อด้วยนำกัน โอ้ย ไม่ลมใส่หัว มันสอดได้ใช่ไหมเหิงวะ มีดบ่ มีไข่บ่นี่ บ่มี หน่อขึ้นลำใหญ่ๆ งามๆ เลย ถั่ว ถั่ว ใส่ถุงยาง ต้มใส่ถุงยาง นึ่งใส่ถุงยาง เหี่ยวงาม นี่ออกมาละ เบิ่งติล่ะ ขนาดส่ำนี้เต็มตาแล้วค่ะพี่น้อง นี่ มื้อนี้ก็สิเอากะตาเดียวแหละ เพราะว่าไปธุระนำ เดี๋ยวต้องไปธุระ เต็มแล้วครับ เบิ่ง ไป มื้อนี้ก็สิไปธุระ มื้ออื่นอาจสิ หยุด หยุด เลาะหาอยู่หากินเด้อพี่น้อง เพราะว่าไปธุระในเมืองครับ แม่น ก็อาจสิเป็นคลิปแนวอื่นจังซี้นะ ไป คลิปชิวๆ อยู่บ้านอยู่สวน มาพี่น้อง มาเร็วๆ มา เอาอีกแหน่จักหน่อย พอเล็งหาหน่อไม้ป่าแล้ว ปีหน้าก็อาจสิได้หาหน่อไม้ป่าอีกค่ะพี่น้อง นอกจากว่าเห็ดสิออกตะเลอตะเลย จังสิบ่ได้หาหน่อไม้ ก็อาจสิมี แต่ละปีมันบ่คือกัน แม่นเนาะ ปี แต่ละปีนี่เห็ดก็สิออกบ่คือกัน หน่อไม้ก็สิออกบ่คือกันคือกันครับ นะ แล้วแต่สภาพอากาศ แล้วแต่ฝน แม่น ประมาณนั้น ปีนี้จังไดจังเป็นลายต่าง ปกตินี่ปีว่าหั่นเวลาส่ำนี้นี่หาเห็ดอย่างมันมือไปเลย ย่างแบบปานนี้เลยว่า แม่นครับ โตลอยเลย คือว่าตื่นแต่ดึกไปหาเห็ด อุ้ย มาหาหน่อไม้นี่ตื่นสายได้อยู่ มันเมื่อย มันเพลีย เอาทางพุ้นแหละ เอาละ เอาไปนำบ่ได้ พี้ ก่อขึ้นลำ ก่อ เอ้ย หน่อขึ้นลำ เหี่ยวๆ งามงาม ไหนตัวนั้น พี้ ตัวพี้ เพิ่น เขาฟังไหน เขาฟังพี้ดีกว่า อุ๊ย นั่น บ่เด้งนะ เอาเลย แบบนี้ก็แซ่บ อีกหน่อหนึ่งใหญ่ๆ พี่น้อง สาวเจยใส่เสียมสับบ่ถนัด เพราะว่าแขนบ่มีแฮงในการกระทุงเสียม เดี๋ยวสิเอามีดตัดคุมเอาให้ได้ นี่ นี่ สมดูดสมคุมเอา อันนี้หน่อบ่าววิทย์เห็นไหม หลายหน่ออยู่ครับ เต้าใหญ่ เต้าอ้วน อุ๊บ หักเอาแล้วนะ โอ้ย เอาไปมาหักเอาอีหยังล่ะนี่ อู้ แล้วก็บ่บอก พี้เด้ ว่าก่อพี้เด้ เฮ้ย แนมเห็นตัวนี้มันพี่น้อง มันได้เทปเอาวีดหัก นี่ก่อพี้ โอ้ย เครืออีหยังเด้อ หักไว้ก่อน เดี๋ยวค่อยตัด เอาอ่อน ๆ งามเนาะ งาม งามครับ เอ้า อย่าเอามือบังติล่ะ จ้า สวยงาม นี่ เอาหน่อใหญ่ หน่อใหญ่ผัดอยู่ทางใน ทีนี้ก็หน่อน้อยผัดอยู่ข้างนอก มันได้เข้าลายนี่แล้วเด้ ต้องจำเป็นต้องเอา นี่ครับ ตามจริงบ่อยากเอาหรอกครับพี่น้อง ปล่อยให้เพิ่นใหญ่ อันนี้สิอวบไปหน้าเด้นี่ พอดีว่ามาขวางทาง ขวางทางก็จัดเลยแล้ว นี่ บังแน่ก็ต้องขอโทษขออภัยเด้อค่ะ นี่สิเลย ดุดหมุน กรีดกันแน่นี่กันแน่ เอาหน่อนี่ หน่อขึ้นลำ หักเลื่อย เอามีดบ่ หักเลื่อยไปป๊าด นั่นนี่เอาโลดเบิ่ง ต้องเอามีดตัดเด้ ตัดขาดละ อื้อ อื้อ อ่อนบ่นี่ อ่อนอยู่เด้เนาะ อ่อน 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 หน่อเพิ่นงอไปตามที่เพิ่นสิดันขึ้นได้ เอาเลย บ่ต้องแทงก็ได้ ปาดเอาเลยอันนั้น อยากให้เพิ่นได้ดัง ได้ยินเสียงคือตี นะ ผ่าขาด ขวด ขวด ขวดนะ หน่อนี่เห็นสามคู่ก่อน เอา หับเลย พี่น้อง ท่านผู้ชม อยากกินน้ำ อย่าล้มเด้อ เดี๋ยว ล่นตายคือเก่าล่ะครับพี่น้อง ว่าสิบ่เอาหลาย บ่ทันได้ไปไสมาไส อยู่พุ่มเดียวนี่ เท่านั้นไปจักหน่อย ได้สอง มีจัก สาม บ่ ให้ไปนำบ่ บ่ บ่ อยู่หั่นละ เลย หนึ่งเนาะ ผาดมา ถืกหัวผู้ใดบุ หลบเด้อพี่น้อง หลบเด้อ สอง สองเนาะ ที่สามเอาบ่ได้ มัน เอาบ่ได้ครับ มันอยู่กลางกอ มันเบียดไว้ เบียด มันแหย่ไปเลย ออกมา เอามีดเด้อมานี่ ออกมา เฮ้อ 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 หน่อหนึ่ง มันเบิดแล้วมันบ่นี่ ยัง ยัง โอ้ แม่ คือสิอ่อนดีคัก อ่อนดีอยู่แล้ว โอ้ย โอ้ ปาดหลบเพื่อนเลย ก้มแล้วออกบ่ได้ เดี๋ยว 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 เอ้า ขอบคุณครับ เอ้า หักมา มีดมันเข้าดี วางลง วางลง โอ้ อันนั้นนี่ก้มมาเต็มหน้าอ้าย เอาเลยบ่นี่ เอาเลย เอาเลย เอามา ได้อีหยัง ตัวอีหยังกองอยู่เทิงหน้าข้อย หลาย หลายหน่อไม้พี่น้อง หลายแฮง แฮงหาแฮงหลาย ครับ มาซุมื้อก็ได้ซุมื้อได้นี่ โอ้ย เอามาห้ากระสอบก็เอาได้พี่น้อง แต่ว่า คันมันเมื่อย คันมันบ่เมื่อยแม่นล่ะ เมื่อยนั่นติล่ะ เออ จังหวะแบกกลับไปหารถนี่เนาะ น้องเขาหาปลา มันอยู่ใกล้บ้านเฮาไคแน่เนาะนี่ อยู่ใกล้บ้านเฮามันก็บ่มีแล้ว หน่อไม้ นี่ ครับ นี่อยู่ต่างอำเภอเด้อค่ะพี่น้องนี่ จังหวัดสุรินทร์นี่มีอำเภอโนนนารายณ์กับอำเภอสนมเป็นเนิน เป็นเนินๆ เป็นแบบว่ากลางๆ กลางๆ จังหวัด เป็นเนิน แล้วก็ความอุดมสมบูรณ์นี่ ความอุดม คือความอุดมสมบูรณ์อาจสิน้อยกว่าหมู่ น้อย แต่ว่าก็พอมีให้หากินอยู่ อย่างเช่น กบเขียดจังซี้ เอ้า ไปถืกหน่อน้อยก่อนนะ แม่น หน่อน้อยมาขวาง มันเรียงแถวกันอยู่สามหน่อบ่งั้น โอ้ย อันนี้หน่อลำ นะ ตัดแล้วก็ดึง ได้กอไผ่ ได้ต้นไผ่ไปสานมวยนำ เออ หน่อไม้เป็นใหญ่ๆ อยู่ พอแล้วค่ะพี่น้อง ไปแล้ว แม่นอยู่ เดี๋ยวไปธุระนำ เขาเจอท้องเสียนำ เอ้า เนี่ยไปทางซ้ายคือเห็นหน่อใหญ่อีก ใส่ พู้น หน่อใหญ่อีหลีค่ะพี่น้อง ได้บ่ เดี๋ยวมันค่ะ เนี่ย เคลียร์พื้นที่บ่ทันได้ นั่นล่ะพี่น้อง บางเทื่อมันก็ตัดเอาเลิกบ่ได้พี่น้อง จำเป็น อ่ะ กระเป๋ามา เก็บใส่ เดี๋ยวไปเฮ็ดธุระอื่นนำ ไปละค่ะพี่น้อง ขอบคุณทุกๆ กำลังใจเด้อค่ะ ที่มามุดหน่อไม้ โอ้ นั่น มุดป่าไผ่นำสาวเจกับบ่าววิทย์เนาะค่ะเนาะ หลาย หลายแฮงอยู่ค่ะ หลายครับ เอาบ่เบิดดอก นะ มาอีก มาจักมื้อก็ได้พี่น้อง หลายแฮง แต่พอดีว่าสิหยุดก่อน ครับผม ดอนแรดครับ ตำบลดอนแรด มา เอากระเป๋ามาใส่ เดี๋ยวใส่น้ำก่อน สิเอาน้ำฮองหลังก่อน มา กินน้ำก่อนสิล่ะ ซั่นน่ะ เอา ลาไปก่อนครับพี่น้อง ขอบคุณทุกๆกำลังใจที่มอบให้กับผมและสาวเจยและทีมงานด้วยดีเสมอมาครับผม ร่ำๆรวยๆกันสุขุสุคนครับ สุขภาพร่างกายแข็งแรง หมดหนี้หมดสิน ไป ไปแล้วครับ พ้อกันใหม่คลิปหน้า สวัสดีครับ สวัสดีค่ะ อันนี้อ่อนนี่ อ่อนช่วงนี้ บ่อยากแกะออก มันสิเหี่ยว ใส่ไป ได้แบกได้หาบอีกคือเก่า ว่าสิบ่เอาหลายพะนะ สุดท้ายแล้วก็หลายคือเก่าครับ ไปแล้วค่ะ หาบเอาคือเก่าครับพี่น้อง ถือเอาบ่ไหว หนักแฮง มีแต่ป่าไผ่อ้อยต่อย